నువ్వెందుకు వచ్చినవే నాకు పెట్టే దిక్కేలేదంటే నన్నేం వందరిస్తలేదు ఇట్లా నువ్వెందుకు వచ్చినావు ఎందుకు ఏమైంది? నేను లేనే నీకు. నేను అంట కొనుక్కుంటున్నానంట అమ్మాయి ఇచ్చుకుంటున్నానంట నా బల్పు నాతోనే పెట్టుకోవాలంట నేను ముగ్గురికి సంసారం చేయలేదంట ఎవరా అన్నావే? ఇంకెవరు ఇంట్లోనే దొరసాని అది ఎట్లా మాటలు మాట్లాడుతుంది ముసల్దాన్ని కూడా కొట్టింది అబ్బో ఏం ఒక నేడుపులు ఎడుతున్నావమ్మా చూడే దాని మాటలు చూడే దాని ఎవరమ్మా మాటలు వదిలేసులు? దాందేనే దాంది నీదేందే ఒప్పుకోవే, నువ్వు గెలవలే, ఒప్పుకోవే, అది కొట్టని అది. అన్ని ఇటా నువ్వు ఓనైతావో అమ్మో. మీ అమ్మ మీ అన్న